అందరికీ నమస్తే అండి. ఆల్ ఆఫ్ యూ వెల్కమ్ టు శ్రీ గురు యోగా అండ్ న్యాచురల్ హీలింగ్ సెంటర్. సో ఇప్పుడు ప్రజెంట్ వింటర్ నడుస్తుంది. ఎవరికైతే సైనస్తో కానీ ఫ్రీక్వెంట్గా కాఫ్, కోల్డ్, ఇన్ఫెక్షన్స్తో బాధపడతారో వాళ్ళకి ఉపయోగపడేటువంటి అద్భుతమైనటువంటి జ్యూస్ని ఎలా చేసుకోవాలో నేను ఇవాళ చెప్తాను ఫ్రెండ్స్. ఓకే, సో దానికి కావాల్సిన ఇంగ్రీడియంట్స్: యాపిల్, క్యారెట్, ఆరెంజ్ అండ్ మెయిన్ ఇంగ్రీడియంట్ ఆఫ్ దిస్ జ్యూస్ అల్లం. 1 ఇంచ్ అల్లం తీసుకున్నాను. రైట్ ఫ్రెండ్స్, సో నేను చెప్తున్న క్వాంటిటీ ఒకరికి సఫిషియెంట్గా ఉంటుందండి. ఓకే, సో క్వాంటిటీ ఎలా తీసుకోవాలి, ఏం తీసుకోవాలనే డౌట్ మీకు వస్తే ఇప్పుడు నేను తీసుకున్న క్వాంటిటీ ఒకరికి చాలా సఫిషియెంట్గా ఉంటుంది. ఓకేనా, సో దీన్ని బట్టి మీరు మోడిఫై చేసుకోవచ్చు. సో ఇప్పుడు జ్యూస్ ఎలా చేయాలో చూద్దాం. సో నేను అన్నీ వాష్ చేసి పెట్టుకున్నానండి. సో ఫస్ట్ 1 ఇంచ్ అల్లం తీసుకున్నాను. సో బ్లెండర్లో నేను ఇంతకుముందుకు వీడియోలో చెప్పాను కదా, కోల్డ్ ప్రెస్ జ్యూసర్, దీంట్లో వేసేసుకుందాం. అన్నీ వాష్ చేసి పెట్టుకున్నాను చక్కగా. కాస్త కొంచెం చిన్న ముక్కలుగా చేసుకుంటే మనకి జ్యూస్ మంచిగా వస్తుంది, ఎక్కువగా ఫైబర్ వెళ్ళిపోకుండా మంచిగా వస్తుంది. ఇది వచ్చేసి ఆరెంజ్ పీల్ ఆఫ్ చేస్తున్నాను. నేను ఈ ఆరెంజ్ పీల్ని కూడా చాలా వాటిలోకి యూస్ చేస్తాను ఫ్రెండ్స్, అసలు వేస్ట్ చేయను. సో దీంతో కూడా మనకి చాలా బెనిఫిట్స్ ఉన్నాయి. అది ఎలా అనేది నేను ఇంకొక వీడియోలో చెప్తాను. సో ఆరెంజ్ తొక్కలు తీసేసుకొని 2 ముక్కలు చేసుకొని, ఏమైనా సీడ్స్ ఉంటే తీసేసినా ఓకే, తీయకపోయినా ఓకేనండి. తీయకపోతే ఇంకా మంచిది, ఎందుకంటే చేదు మన బాడీలో ఫైర్ నేచర్ని పెంచుతుంది. ఓకే, ఫైర్ నేచర్ ఈజ్ మోర్ ఇంపార్టెంట్ ఫర్ అవర్ బాడీ. రైట్, సో అన్ని ఇంగ్రీడియంట్స్ మిక్స్ అయిపోయాయి అండ్ హియర్ ఇస్ ద జ్యూస్. రైట్ ఫ్రెండ్స్, మన జ్యూస్ రెడీ అయిపోయింది. కాంబినేషన్ ఆఫ్ యాపిల్, క్యారెట్, జింజర్ అండ్ ఆరెంజ్. రైట్, చూడండి ఫ్రెండ్స్ ఎంత బాగుందో. సో ఇప్పుడు సార్ టేస్ట్ చేసి